বিজাতির সংস্কৃতিয়ে মানষরে জাহান্নামো লইয়া যাইবো, নাউজুবিল্লাহ। অউ যে 31st night, 31শে ডিসেম্বর শেষ অইয়া রাইত 12টাত 1 মিনিট, বিধর্মী অকলর একটা অনুষ্ঠান, আর অগুরে জকরিয়া চেঙ্গৌ যাইন, বেঙ্গৌ যাইন, কইয়া ফুটি, ই কটাইর ফুয়া তার না জুসি। মাতইন না? তার না জুসি। বৈতলর বৈতল। ইগুইন্তে তারা বিধর্মী বেইমান কাফির, ইতার লাগি তো নবীয়ে ফরমাইছইন, "الدنيا سجن المؤمن", মুমিনর লাগি দুনিয়া জেলখানা। "وجنة الكافر", কাফিরর লাগি জান্নাত। তার যেতা জানে কয় করউক। মাতইন না কেনে? তার যেতা জানে কয় করউক, তার হালাল হারাম কিচ্ছু নাই। হে বেটা মদও খার, জিনার কামও করের, যেতা মনে কইলে লেমটা অইলেও কয়, "অউটা একটা ফ্যাশন।" মাতইন না দেখি। তার লগ ধরতাম নি আমি? খুব সতর্ক। যে জাতি যে কওমরে করবো, অনুসরণ করবো, যে জাতি যে কওমর লগ ধরবো, কিয়ামতর ময়দানো অউ কওমর লগে আল্লায় তারে উঠাইবো। খুব সতর্ক থাকইন যেন, খুব সতর্ক থাকইন যেন। আল্লার দোয়াই দিয়া কইয়ার, বিধর্মী অকলর কুনু অনুষ্ঠানরে লালন করইন না যেন। আর অতার দেখাদেখি আমরার দেশো আরেকটা নাজিল করছে, গেঞ্জির মাঝে বুকুত লেখিয়া দিলাইন, "এসো হে বৈশাখ।" মাই গো, ফকিন্নির ফুয়া তার না জুশ উঠছে। বৈশাখরে এসো হে কইয়া ডাকো কেনে, না ডাকলে আইতো নায় নি? ও অনো মুরব্বি অকলরে জিকাও, জীবনেও ইতা বেটাইন্তে ডাকছইন না। এর বাদেও বৈশাখ আইছে। যেলা আইবার অলাউ আইছে, অলা গেছে। বরং আরো ভালা গেছে। অখন তুমরা ডাকিয়া গজব লইয়া আয় বৈশাখে। আগে ইল লইয়া আইলে অত বড় আইতো বৈশাখে। এখন এক একটা অত বড়। অউ বেকুব অগুইন্তর ডাকার কারণে বড়গুইন লইয়া আয়। দেখইন জানো, আগর তুফান আর অখনকুর তুফান। মাতইন না দেখি। আগে যেতা তুফান দিতো, এখন অতা তুফান দেয় নি? ইয়া, এখন যে তুফান দেয় রে বাবা, বুঝা যায়। আধা রাইতকুর আমলো আয়, বুড়া বেটা কয়, "ও বুড়ি উঠ গো, আজান দে।" বুড়িও বুঝিল আজান দে। হুন, কত বড় বেদুরুস চিন্তা করি। হ্যাঁ? আশ্চর্য ব্যাপার, অউ 2 বছর আগে ছাতকর বা এক মাহফিলো, অউ সুনামগঞ্জ ছাতক। কইলো, "হুজুর, আল্লায় বাঁচাইতা হুজুর, আধা কেজি, 1 কেজি এক একটা হিল পড়ছে।" আমি কইলাম, "মাগনা পড়তো নি বেটা, কি সুন্দর বৈশাখ আইবার আগ তনে বুকুত লেখিয়া তো, এসো হে বৈশাখ, বারে বারে ফিরে ফিরে, তুমি না আইলে আমি টুন্ডা মরি যিমু। বটগাছর তলে আইও, তুমার সাথে মাছ বিরান লইয়া দেখা করমু।" কত বড় খবিসর ঘরর ডবল খবিস, চিন্তা। চিন্তা কররা নি? অউ কইলাম রে, এমনে নায় রে। আগে বৈশাখ আইতো আল্লার প্রকৃতির নিয়ম অনুযায়ী, আর অখন অগুইন্তে ডাকিয়া আগে আইলিরা। অখন ফিরিস্তা অকলরে কিবা আল্লায় অর্ডার দিছলা বুলে, অতা ভাঙ্গি আগ তনে সাইজ করো, 1 ইঞ্চি, 1.5 ইঞ্চি। অখন ই টাইমে আর যে মিলের না, অখন আল্লায় কইন যে সাইজ আছে, অউ সাইজ। অলা আধা কেজি অউক আর 1 কেজি অউক, ছাড়। জান বাঁচাইতা কিলা? আল্লার দোয়াই আত তুলিয়া কও, আমরা বৈশাখ পালন করতাম নি? আত তুলিয়া কও, বৈশাখ পালন করতাম নি? আমরা 31st night পালন করতাম নি? ইতা কার অনুষ্ঠান? জুরে আত তুলিয়া কও, ইতা কার অনুষ্ঠান? বেঈমান অকলর অনুষ্ঠান। জুরে কও, কার অনুষ্ঠান? ইহুদি নাসারার। Happy Valentine. ইগু বুঝিল হ্যাপি ভ্যালেন্টাইন, মানে বিশ্ব ভালোবাসা হুরনির দিবস। কপাল পুড়া। ভালোবাসা দিবস আর ভাই কিলা অয়? ভালোবাসা তো ভালোবাসা। আল্লায় আমারে হিকাইছইন, আমি ভালোবাসমু কারে। তা দিছইন না? আল্লায় হিকাইছইন না নি আমারে? "قل إن كنتم تحبون الله فاتبعوني।" আমি কারে ভালা পাইমু ইখান আমার আল্লায় হিকাইছইন। হিগুর দেখাদেখি কুত্তা আর কুত্তির লগ ধরি আমি মরতাম। অগুরে এক ভালোবাসা অইলো নি? ইতা তো আমরার বাড়ির কুত্তা আর কুত্তিয়ে রাস্তাত উত্তর তা করি। খুব সতর্ক থাকইন যেন, কুনু কাম যেন কুনু বিজাতির অনুসরণ না অয়। ঠিক আছে? কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। এ যুবক ভাইয়াইন, ধিক্কার দেও। জীবনে যুদি না বুঝিয়া বৈশাখ পালন করিয়া থাকো ইহুদি নাসারার নিয়মে, ধিক্কার দেও। বুলে, "তুমি ই দেশর নাগরিক নায় নি?" মানো নি, 100 বার মানো। বৈশাখ আর পালন করতাম কিতা? হে যদি আমার দেশর বাংলা মাস হিসাবে শুরু অয়, প্রয়োজন মনে করলে আমি আল্লাহর গেছে কইতে পারি যে, "আল্লাহ, বছরটা শুরু অইছে, তুমি শান্তিতে নিরাপদে বিপদ আপদ তুফান আফান গজব তনে আমরারে হেফাজতে রাখো।" ই গান গাইয়া, ঢুল বাজাইয়া, আর খাটুয়ার আর কিতার ছবি, অউ যে ফেসা, ফেসার ছবি লইয়া মিছিল বার। কয় ফেসায় বুঝিল দেশর শান্তি দিব। কত বড় বইতলর ঘরো বইতল কিন্তু। আল্লায় মোরে দুনিয়াত শ্রেষ্ঠ জীব বানাইয়া দিলা। নবীজিয়ে ফরমাইন, আমার উম্মতে আল্লাহর নাম, আল্লাহর গুলামি লইলে তার মুখর আওয়াজে, তার মুখর তসবিহে, আল্লাহর গুলামির কারণে আসমান তনে রহমত জমিনো নামে। আল্লায় মোরে কত দামি বানাইলা, হে অতা বাদ দিয়া ফেসা লইয়া মিছিল দেখো, ফেসা তুমি এগিয়ে চল, ফেসা কিতা করছো তুমি? আল্লায় হেফাজত করউক, আমিন।